to nature is close to your world. Myron Homes, Cherubic Farms at Chevilla, 7799 949104. మెయిన్ ఇప్పుడు నెక్స్ట్ 3 days చాలా ఇంపార్టెంట్. అండ్ 23 వరకు వర్షం పడుతుంటాయి, అటువంటి ప్రెడిక్షన్స్ ఉన్నాయి, అటువంటి అనుమానం ఉన్నాయి. సో ప్రజలకు కూడా ఒక రిక్వెస్ట్, అంటే లైక్ ఈ మూమెంట్ తగ్గించేయాలి. అండ్ మన 43 వరకు, 45 వరకు, 48 వరకు ఏమేం ఈ లో లయింగ్ ఏరియా ఉన్నాయి, లోతు ప్రాంతం ఉన్నాయి, అక్కడ అవేర్నెస్ క్రియేట్ చేస్తున్నాము. ఈరోజు విఆర్ఓస్, పంచాయత్ సెక్రటరీ, వాలంటీర్స్ ద్వారా మెసేజ్ కూడా అందరికీ పంపడం జరుగుతుంది. ఇంకా కాకుండా ఆగస్ట్ నెల ఏమేం మన రైస్ పంపిణీ కార్యక్రమం ఉంది, విఆర్పురంలో చేయడం జరిగింది, కూనావరంలో జరుగుతుంది, చింతూరులో కూడా జరుగుతుంది. ఇది కూడా 3 రోజుల నుంచి 4 రోజులు కంప్లీట్ చేసుకొని, సో దాట్ మనం ఈ రైస్ ప్రతి చోట అవైలబుల్గానే ఉండాలి. ముఖ్యంగా ఇక్కడ ఒక 8 లాంచెస్ కూడా ఒక స్టాండ్ బైలో పెట్టేసాము. సో ఎప్పుడైనా రోడ్ కట్ అయితే మన బోట్స్ అండ్ లాంచెస్ కూడా వాళ్ళు కూడా సాయం తీసుకుని మెటీరియల్ కానీ ఎసెన్షియల్ కమోడిటీస్ కానీ షిఫ్ట్ చేయగలుగుతాము. సో ఇప్పుడు రిలీఫ్ సెంటర్లో కొంచెం ఫోకస్ పెడుతున్నాము. ఈరోజు రిలీఫ్ సెంటర్ రెడీ చేసి ఎప్పుడైనా అవసరం ఉంటే ప్రజలకి రిలీఫ్ సెంటర్లో షిఫ్ట్ చేయడానికి కోసం కొంచెం ట్రై చేయడం జరుగుతుంది. డివిజన్లో మొత్తం ఎన్ని రిలీఫ్ సెంటర్ ఏర్పాటు? ఇప్పుడు వరకు ఒక 7 సెంటర్ ప్లాన్ చేస్తున్నాము. 2 సెంటర్స్ కూనవరంలో ప్లాన్ చేస్తున్నాము, 3 సెంటర్స్ విఆర్పురంలో ప్లాన్ చేస్తున్నాము, 2 సెంటర్స్ చింతూరులో ప్లాన్ చేస్తున్నాము. సో ఇది చేసిన తర్వాత డ్రింకింగ్ వాటర్ ఫెసిలిటీస్ మీద కొంచెం ఫోకస్ పెట్టడం జరుగుతుంది. ఎక్కడికైనా జనరేటర్స్ కావాలి, అక్కడ ఫోకస్ పెట్టడం జరుగుతుంది. తహసీల్దార్స్కి అండ్ ఎస్ఐస్కి కూడా ఒక ఇన్స్ట్రక్షన్స్ ఏమి ఇచ్చాము, ఇక్కడ కంట్రీ బోట్స్ మనకు కావాలి, ఒక గ్రామం నుంచి ఒక గ్రామంలో మూవ్మెంట్ చేయడానికి కోసం కంట్రీ బోట్స్ కూడా బేసిక్లీ రిక్వెషన్ పెట్టేశాము. సో తహసీల్దార్స్, ఎస్ఐస్ ఈరోజు పనిలోనే ఉన్నాము. సో ఈరోజు అవేర్నెస్ క్రియేట్ చేసి కొంచెం నెక్స్ట్ 3 రోజు కొంచెం మన కోసం క్రిటికల్గానే ఉన్నాయి. సో ఫోకస్ పెట్టడం జరుగుతుంది.